아, 왜 이 노래만 나와? 근데 이렇게 쬐끔한 게 별로 없어. 딱 맞고만. 아, 딸꾹 질러. 아유, 딸꾹 질러. 빈 공간 뽁뽁이. 에이, 여기 좋아. 좋아. 약간 완벽주의자. 아! 이야. 자, 첫 번째 박스는 구슬땀 1분 네, 첫 번째 댓글이니까 먼저 하겠습니다. 딸기 딸기청이고요. 생각보다 다리가 많이 넓네. 이렇게 넣으면 될 것 같아요. 안 뒹굴거리게 넣어줄게. 자, 이렇게 해서 딱 대각선으로 누우면 돼. 깨질 것 같다고? 이렇게 하는 뒤? 아니야, 이걸로는 안 깨져. K택배로 괜찮아. 그러면은 그래. 100톤이면 100% 깨진다고요? 진짜? 테이프 2번 붙여줄까? 아, 맞다. 편지 써야 되는데. 여러분, 제가 여기다가 여기다 써시 뭐. 주소 쓰겠습니다. 경기도. 아, 여기도 안 쓸 거예요. 주소는 이따가 그거 뭐야, 컴퓨터로 입력하면 됩니다. 무친. 다음 두 번째 댓글. 두 번째 댓글. 수술중에 텐지 방송 보는 닥터씨. 텐지 닥터 귤청이네요. 구슬슬로 당첨되신 귤청 축하드립니다.
수요일 아니야. 수요일에 가겠다. 두 개씩 같이. 테이프가 잘 안 붙어. 택배 파업 지역 걸리면 어떡하죠? 요새 그래도 뚱냥이 씨, 뭐야, 기가 바나나 왜 이렇게 풀렸어?